రామాయణంలో హనుమంతుని యొక్క ప్రవేశం వచ్చేసి మనకు కిష్కింధ కాండలో మొదలవుతుంది. అంటే సీతమ్మ కోసం శ్రీరాముడు అన్వేషణ చేసేటువంటి సమయం. అయితే మలి దశలో రామాయణంలో వచ్చినటువంటి హనుమ మొత్తం రామాయణాన్నే ప్రభావితం చేస్తాడు. మనకు రామాయణం అనగానే గుర్తొచ్చే 4 క్యారెక్టర్లు రాముడు, లక్ష్మణుడు, సీతమ్మ, హనుమంతుడు. పని ఎప్పుడు మొదలుపెట్టినాం అనే దానికంటే ఎంత భక్తి శ్రద్ధలతో చేశాడో హనుమ క్యారెక్టర్ తెలుపుతుంది. థ్యాంక్ యూ.